มุ่นอุ้ยปุ้ย วงหมอลำเพชรลำเพลินไปแสดงที่นครสวรรค์ มื้อค่ำคืนนี้ แต่เจอพายุหนัก น้ำท่วมจนฮอดหัวเข่า ป้ายล่มระเนระนาด บ่ฮู้ว่าค่ำคืนนี้จะแสดงได้หรือบ่ ไปติดตามกันเลย กราบทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งลาวและก็ฝั่งไทย ขอกราบสบายดีสวัสดี FC ของเพชรลำเพลิน ผู้ใหญ่บ้านสายจวด แล้วก็แม่พร พืชดี และก็น้องรถเมย์ ท่านผู้ชมเนาะ ได้ยินข่าวคราวเรื่องราวที่บ่ดีเกี่ยวกับวงหมอลำวงนี้ ที่ผ่านมาเคยเฮ็ดคลิปมาเป็นระยะระยะ แต่ก็เงียบหายไป แต่ว่ามื้อนี้เห็นคลิปแบบนี้ขึ้นมา ข้อยก็เกิดความบ่สบายใจ ก็เลยอยากเอาคลิปเหตุการณ์ที่มันเกิดขึ้นกับวงเพชรลำเพลิน อยากมานำเสนอ อยากเอามากล่าวเป็นกำลังอกกำลังใจ ให้ชาวคณะวงเพชรลำเพลินพากันสู้ต่อไป แฮงว่าใกล้จะปิดฤดูกาลแล้ว และวงก็กำลังโด่ง กำลังดัง กำลังปัง งานก็กำลังไหลเข้ามาตลอด แต่สัมผัสว่ามาเจอเหตุการณ์แบบนี้ มันจึงเฮ็ดให้สมาชิกภายในวงอกสั่นขวัญเสีย ผู้ถ่ายคลิปกรีดฮ้อง จักวิญญาณหลุดออกจากร่างแล้วก็บ่ฮู้ มันเป็นตาย้านกลัวได๋ พายุพัดถล่มมาน่ะ เวทีตั้งไว้รอตั้งแต่มื้อวานนี้แล้ว เป็นงานของบุญบั้งไฟเนาะ ในขณะที่เจ้าภาพกับพ่อแม่ประชาชนกำลังเต็มอยู่หน้าฮ้าน กำลังจัดพิธีอิหยังจักอย่างเกี่ยวกับบุญบั้งไฟหั้นแหละ แต่บ่คิดบ่ฝันว่าพายุมันจะมาถล่มอย่างกะทันหันแบบบ่ตั้งโตแบบนี้ บ่ฮู้ว่าเสื้อผ้าหน้าผม เครื่องแต่งนงเครื่องแต่งหน้า เปียกหมดละติบ่ เบิ่งน้ำอยู่ทางหลัง อยู่ทางพื้นของเวทีเต็มไปด้วยน้ำ ถ้าค่ำคืนนี้แสดง บางคนต้องได้ใส่ชุดเปียกขึ้นแสดงเป็นแท้แน่นอน อยากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตพ่อใหญ่บ้านสายจวด ขอเอาคลิปนี้มาประกอบใส่กับคลิปเจบ่าวลาว เพื่อให้พี่ให้น้องได้เห็นความลำบากกากกำของวงเพชรลำเพลิน ไปเบิ่งซะก่อนแล้วจึงมาพ้อกันในช่วงต่อไป ไปใส่จั่งใดล่ะ มื้อแลงนี่เฮาก็สินั่นเด้อ เฮาก็สิเอาบักม่วงของเฮามาไว้ซะ จั่งใด๋ก็สิเอาไปกินหมดละ เอาเพิ่นมาเลย เค้ก เค้ก มา มา ทางไหนเนาะ รู้จักได้ ครับ เพราะว่าเพิ่นเป็นคนดูแลเรื่องเพลง คอมพิวเตอร์อยู่กับเพิ่น เอามาเสียบครับ ยกนี้สิเพิ่นนะครับ ขออภัยพี่น้องอีกรอบหนึ่งเนาะ สำหรับหมู่ที่บ่ทันได้เข้าประกวดแข่งขัน ผมสิบ่อ่านรายนามผู้แสดง ก็ผมสิบอกแค่หมู่ซื่อๆ นะครับ กรรมการเพิ่นก็สิมีเอกสาร ไอ้ซะล่ะ มันต้องเอาอันเชือกมัดแนบหัวไทยไว้นะลูก เดี๋ยว เดี๋ยวให้เพิ่นเอาเหล็กลงซะก่อนลูกหลาน เฮ้ย มัดใส่สูง มัด ก็ได้ลูก มันต้องมัดจากต่ำใส่สูงอ่ะ บ่แม่น บ่แม่น มัดใส่คานได้ไหม มัดจากตัวกลางใส่คานอ่ะ ดึงไปใส่คานบนมานี่ ดึงไปใส่ตัวบนเนี่ย ลงซะก่อน เพราะเพิ่นสิเช็คระบบไฟผู้ใหญ่ ใช่ล่ะ ลงมาเช็คระบบไฟของเพิ่น เพิ่นแสดงคือเก่าแล้วครับ หมอลำมื้อแลงนะครับ ไอ้ หมอลำซิ่ง ละ เดี๋ยวให้เพิ่นเช็คระบบของเพิ่น เพราะว่าน้ำฝน ไอ้หนู หนู ดึงใส่คานตัวสูงอ่ะ ดึงจากสูงลงมานำ นั่นละ บ่ อย่าไปคว่ำเอาตัวนั้น เออ นั่นน่ะ เกี่ยวออกเลยบัดนี้ บ่แม่น เกี่ยวลงมาข้างล่าง ใส่ตัวกลางนำ จักสามรอบ กลับไปเอามา อีกจักสามรอบพุ้นน่ะ กลับไปเอามา ให้ธรรมชาติ ขึ้นไปอีก ขึ้นไปอีก ครับ เช็ค เช็ค ลง ลง โอ้ย ก็ได้เป็นอุปสรรคแต่คนเล่นหนังนะครับ ฝนจะเป็นอุปสรรคฮอดบุญบั้งไฟ หมดเลย ลงมา ฉากไปหมดเลยพี่น้อง ขึ้นติดตั้งไว้ตั้งแต่เมื่อคืน ตอนนี้ก็ด้านนี้ แต่เดี๋ยวเพิ่นจัดการ ทุกคนเห็นแล้วหรือยัง ว่ามันเป็นตาน่าย้านกลัวขนาดใด คลิปนั่นน่ะ คลิปแรกนี่เป็นคลิปของน่าจะเป็นสมาชิก ฟังเสียงแล้วจะเป็นอ้ายน้องแดนเซอร์ของพวกเฮาอยู่ทางด้านหลังเวที พายุมา ย้านกะย้าน ย้านฟ้าผ่ากะปานนั้น ย้านเวทีล้มทับกะปานนั้น แต่อยากถ่ายคลิปเอามาไว้ เพื่อเป็นหลักฐานกะปานนั้น ถ่ายมาแล้วน่ะ คอนวอยบางคน สมาชิกบางคนกะกระโดดขึ้นไป จองเชือกจองสลิง ที่มันผูกใส่กับเวทีน่ะเอาไว้ ถ้าบ่มีเชือกสลิงนี่ผูกเอาเวทีไว้ มันคงปิ้นไปทับพ่อแม่พี่น้องประชาชนอยู่ทางด้านหน้าเป็นแท้แน่นอน ในเมื่อมันไปบ่ได้แล้ว ป้ายเอ่ย ป้ายฟง ป้ายไฟ ป้ายชื่อของวง ฉากอีหยังต่างๆ ที่ติดตั้งไว้มื้อวานนี้ คือปลิวว่อนไประเนระนาด โอ้ยเนาะ ตอนเกิดเหตุนั่น ทั้งเจ้าของวงเพิ่นบ่อยู่ หลังจากเกิดเหตุแล้วเพิ่นหากะเดินทางมาฮอด เพิ่นก็ได้ถ่ายตั้งแต่ภาพบรรยากาศหน้างานไป โอ้ย ไปเห็นเวทีของเพิ่น เป็นตาหลู่โตนเพิ่นเนาะ มันคือบ่เกิดขึ้นกับวงที่เขาว่าล่ำ วงเขาว่ารวย วงเขาโด่ง วงเขาดัง ไปเกิดขึ้นกับวงนั่นพุ้นแหม เกิดขึ้นกับวงอื่นพุ้นแหม วงที่เขามีทุนซัพพอร์ตหลายๆ น่ะ เป็นหยังต้องมาเกิดวงที่กำลังล้มลุกคลุกคลาน กำลังยืนด้วยแข้งด้วยขาตนเอง แต่ยืนบ่ทันขั้น ยืนบ่ทันหันเทื่อ ก็หวังว่าจบเหตุการณ์นี้ วงเพชรลำเพลินจะมีแต่งานเนาะ จบฤดูกาลนี้ไป ฤดูกาลใหม่มีแต่งง มีแต่งาน อย่างนั้นเอามันฮอด 200 งานขึ้นไป ขอให้เจ้าโด่งดังปังๆ มีสุขภาพแข็งแรง เงินคำไหลมาเทมาเด้อ สาธุเนาะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ใผเห็นคลิปนี้ขอให้กดไลค์กดแชร์ เพื่อเป็นกำลังอกกำลังใจให้ชาวคณะวงหมอลำเพชรลำเพลิน ใผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี